หันทะ มะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเตวะ มนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๊อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงวัด มาเถิงบ้านป้อหลวง มาเถิงเฮือน มาเถิงในเฮือน มาเถิงมุ้งเถิงสุด มาเถิงครัวไฟ มาเถิงห้องน้ำ มาเถิงไฮ่เถิงสวน มาเถิงในรถในลา มาเถิงในกาดในลี มาเถิงกู้ตี้ ตี้ต้านผู้ฟังตังหลาย เปิด ดวิทยุฮับฟังรายก๋านธรรมะเพื่อประชาชน มาแล้ว ต้านตังหลาย ตี้จะอัดเทปไว้ก็อัดไว้เน่อ วันนี้จะได้นำเอาของคว่ำมาหงายหื้อต้านตังหลายได้ผ่อได้ฟัง เปื้อประดับสติปัญญาปารมี ตี้ได้สร้างสรรค์ไว้ในอดีตมาเมินแล้ว แล้วก่ำลังจะทำต่อไปในเวลานี้ เปื้อหื้อจีวิตของเฮาเที่ยงตรงเที่ยงธรรม บ่หักเหไปในตางตี้ผิด จะได้นำเอาเรื่องคนเหมือนกับดอกบัวสี่เหล่า กับเฮือนสามน้ำสี่ มาบรรยายหื้อต้านตังหลายฟัง เพราะเมื่อตะวานี้ มีคนโทรศัพท์ เปิ้นบอกหื้อตุ๊ลุงว่า ขอหื้ออธิบายเรื่องเฮือนสามน้ำสี่นี่ชัดเจนแถมหน้อย ตะวานี้เวลามันน้อย ตั้งใจ๋ฟังดีๆ เน่อ จะได้นำเอาเรื่องคนเปรียบเหมือนกับดอกบัว มาเล่าหื้อฟังต่อไป พยายามฟังถี่ๆ หน้อย อย่าไปฟังเหมือนกับเฮาฟังเพลง ไหนๆ ก็ฟังแล้ว ตึงชั่วโมงแล้ว ก่อนเมื่อพระพุทธเจ้าได้ตรัสรู้เป๋นพระอนุตตรสัมมาสัมโพธิญาณแล้ว ต๋ามในพุทธประวัติกล่าวไว้ว่า นึกเถิงธรรมะตี้ได้กระตำบำเพ็งมาในอดีต จ๋นกระทั่งปัจจุบันนี้ สมบุกสมบัน ตุ๊กข์ยากลำบาก ธรรมตี้ได้ฮู้มานี้ ยากแก่คนธรรมดา สามัญเจื้อหมู่เฮานี้ จะปฏิบัติได้ พระองค์จึงจะบ่ปฏิบัติหื้อใผ จะบ่สั่งสอนหื้อใผแล้ว เพราะว่ากั๋วคนจะปฏิบัติบ่ได้ เวลานั้น ต๊าวสหัมบดีพรหมได้มาอาราธนาพระพุทธเจ้า ว่าสัตว์ตี้ข้องค้างอยู่ในโอฆะวัฏสงสารนี้ คนตี้ผญาหม้อก็มี คนผญาปอฮ้ายปอดีก็มี คนผญาปึกก็มี คนตี้จ๋มอยู่ในทุกสิ่งทุกอย่าง บ่นึกเถิงศาสนาก็มี เปรียบเหมือนดอกบัวสี่เหล่า ดอกบัวเหล่านึ่ง ป๊นน้ำมาแล้ว ยังบ่บานเตื้อ รอถ้าแสงตะวัน แสงพระอาทิตย์ส่องเมื่อใด ดอกบัวดอกนั้นจะบานทันที เหมือนกับคนตี้มีกิเลสเบาบางแล้ว แต่ว่าเซาะหาตี้มันบ่ถูกต้อง เหมือนกับขะแจ๋ มีลูกเป๋นปุ๊ก แต่ว่าเอาซุกเข้าไป บิดเข้าไป มันยังบ่ออก พอได้ลูกของมันแต๊ๆ เบอร์ของมันแต๊ๆ มันจะไขได้ทันที เหมือนกับคนเฮาตี้มีสติปัญญาแก่กล้า พอได้ฟังธรรมตี้มันถูกต้องก็จะฮู้ทันที เหมือนพระอัญญาโกณฑัญญะ เปิ้นว่าอุคติตัญญู พอฮู้ยกหัวข้อขึ้นแสดง พระองค์ก็ฮู้แล้ว และเหมือนกับลูกศิษย์ลูกหาตี้มาอยู่กับวัดกับวา บางองค์บ่ได้สั่งได้สอนหยัง ปอหันปฏิปทาน้อยเดียว ก็เอาไปทำได้แล้ว อันนี้เรียกว่าอุคติตัญญู ฮู้ธรรมยกหัวข้อขึ้นแสดง เหมือนกับดอกบัวตี้ขึ้นป๊นน้ำแล้ว ได้รับแสงสว่างจากพระอาทิตย์ก็จะบานทันที อันนี้เรียกว่าดอกบัวครั้งแรก ใบแรก เหล่าแรก บ่ต้องสั่งสอนเต้าใดก็ฮู้เรื่อง อย่างตี้สอง เหมือนดอกบัวตี้อยู่ปริ่มน้ำ ยังบ่ป๊นน้ำเตื้อ พอป๊นน้ำมา ตะวันส่องก็จะบานทันที อันนี้เปิ้นฮ้องกั๋นว่า วิปัจจิตัญญู ครั้งแรกบ่ฮู้เรื่อง ครั้งตี้สองเจ้นจะฮู้เรื่อง เหมือนกับดอกบัว เหมือนกับมันสมองของคน ครั้งแรกยังงงอยู่ ครั้งตี้สองบ่งงแล้ว ฮู้ทันทีละ เหมือนกับบัพพะภัททิยะมหานามะอัสสชิ ในปัญจวัคคีย์ตังห้า ในโลกนี้ก็ยังมีอยู่คนชนิดนั้น พอได้ฮับกำแนะนำสองเตื้อก็ฮู้แล้ว ได้อ่านหนังสือพิมพ์เกี่ยวกับวิทยาศาสตร์ ฝรั่งเซาะหาคนตี้มีมันสมอง เกี่ยวกับตี้ไปเหยียบโลกผิวพระจันทร์ เซาะหาแต๊เน่อ มาได้คนไทยนี่ มีด็อกเตอร์คนไทยนี่ สามารถทำสำเร็จได้ คือเอายานน้อยๆ ลงเข้าสู่ผิวพระจันทร์ มันบ่หัก มันบ่กูด มันบ่เอนบ่เอียง ครั้งแรกบ่สำเร็จ ครั้งตี้สองก็สำเร็จ อันนี้คือคนเฮาเป๋นอย่างอี้ อุคติตัญญู วิปัจจิตัญญู อันนี้อุปมาเหมือนบุคคลตี้สอง บุคคลตี้สามเหมือนดอกบัวอยู่ก๋างน้ำ วันนี้ยังบ่บานเตื้อ วันพูกยังบ่บานเตื้อ วันฮือมันจะป๊นน้ำมา ก็ได้ฮับแสงพระอาทิตย์ ก็จะบาน อันนี้เรียกว่านัยยะ พอแนะนำได้ บ่ฮู้เรื่อง บ่เข้าใจ๋ เหมือนดอกบัวตี้อยู่ก๋างน้ำ อันตี้สามเรียกว่าปะทะปรมะ เหมือนกับดอกบัวตี้จ๋มอยู่ในขี้เปอะ เป๋นฮูปดอกบัวออกมาแล้ว แต่ยังบ่ป๊นขี้เปอะเตื้อ อันนี้เปิ้นบอกว่าเหมือนกับคน เปิ้นว่าหื้อจะฟังฮู้ บ่ฟังฮู้ เหมือนดอกบัวอยู่เปอะ เหมือนดอกบัวจ๋ำพวกนี้ อาจบานก็ได้ บ่บานก็ได้ เพราะว่าจะเป๋นอาหารของสัตว์น้ำ เหมือนกับคนต่างๆ ในโลกนี้ ตี้เฮาจะหื้อมันเหมือนใจ๋เฮา ลูกของเฮาหื้อเหมือนใจ๋เฮา บางทีก็อาจจะมีอนาคตสดใส บางทีมีอนาคตบ่สดใสสักกำ บ่ฟังกำป้อ บ่ฟังกำแม่ บ่ฟังกำป้ออุ๊ยแม่อุ๊ย หูหนาต๋าหมื่น ไปฟังกำเปื้อนกำฝูงปู๊น ถือว่าเปื้อนฝูงนี้เป๋นคนดีวิเศษ แนะนำไปในตางตี้บ่ดี แอ่วเมื่อคืน กิ๋นเหล้าเมายา ซื้อรถเครื่องหื้อก็เอาไปหายขาย เอาไปหาย มีสะปะสะเปด ทำหื้อป้อแม่เครียดกึ๊ดนัก จะฆ่าก็เสียดาย จะขายก็มีใผซื้อ อันนี้เรียกว่าปะทะปรมะ เหมือนกับดอกบัว ดอกบัวสุดท้าย บานก็ได้ บ่บานก็ได้ อันนี้อุปมาเกิดขึ้นกับพระพุทธเจ้า พระพุทธเจ้าเลยตัดสินใจ๋ฮับนิมนต์เตสนาธรรม ป้อออกแม่ออกตี้มีลูกเหมือนกับคนสุดท้ายนี้ ขอหื้อปากั๋นปลงตกเหียก่อน อย่าไปกึ๊ดมันนัก อย่าไปยู้ครกขึ้นดอย ขึ้นได้น้อยเดียว ลงอย่าเป๋นวาสองวา อย่าไปเครียดกับมัน เยียะก๋านไปติ๊กๆ บอกแล้วอู้แล้ว มันบ่ฟัง มันไปฟังเปื้อนฝูงมันปู๊น บ่ว่าลูกใผหลานใผ ขอหื้อกึ๊ดเอาอย่างดอกบัวนี่เน่อ จะไปหื้อเหมือนเปิ้นเหมือนต้าน มันบ่ได้แล้ว ปู๊นพออายุมันนักขึ้นมา 21 22 24 25 มันจะฮู้คนเดียวมัน ถ้ามันยังบ่ฮู้เตื้อ ก็หื้อยกว่าเป๋นดอกบัวเนี่ย สตางค์ก็เสี้ยงยังบ่ปอ ทำหื้อเฮาเกลียดตวยแถม หื้อเสียอย่างเดียวปอละ อย่างอื่นบ่หื้อมันเสีย อนาคตเป๋นเรื่องของมัน เฮาบ่ใจ้อยู่ กับมันกุ้มเถ้าเต๊าต๋าย อันนี้เปรียบเหมือนคนเหมือนดอกบัวสี่เหล่า อันตี้ว่าเฮือนสามน้ำสี่นั้น ก็คือว่าในสมัยโบราณโบราณ ลูกของเฮาเป๋นแม่ญิง จะไปอยู่บ้านป้อผัวแม่ผัว ป้อแม่เปิ้นสั่งสอนเหียก่อน สอนเหียก่อน สั่งเหียก่อน บ่เหมือนบ่าเดี่ยว บ่มีใผสั่งใส่สอนลูกเต้าเหียเลย ใค่ได้ก็เอากั๋นแล้ว ปะกั๋นร้านอาหาร ร้านคาราโอเกะ เอามาอยู่บ้านเหียแล้ว เออ เป๋นจาอี้ เฮาจะว่าหื้อใผ เพราะสังคมมันเหลวแหลกมาจาอั้น คนเฮานิยมวัตถุ บ่นิยมศีล บ่นิยมตาน แล้วคนตี้จะเอาแม่ญิงจ๋ำพวกนี้ มาทำพันธุ์ เอามาเพาะ เอาลูกเอาเต้าแถม ลูกเต้าก็จะเป๋นจาเอี้ย อย่างแม่มันเนี่ย กิ๋นเหล้าเหลือป้อจายก่อน ตัณหาราคะมีหั้นหมด อันว่าเฮือนสามนั้น เปิ้นว่า นึ่ง เฮือนอยู่ สอง เฮือนเต๋าไฟ สาม เรือนผม อันนี้เปิ้นบอกหื้อลูกเปิ้นว่า อีน้อย อีหล้าเฮ้ย ถ้าไปอยู่บ้านป้อผัวแม่ผัว จะไปละเฮือนสามน้ำสี่เน่อ เฮือนอยู่นั้น เฮือนตี้เฮาอาศัยตึงวันตึงวัน หื้อหมั่นกวาดหมั่นเผ้ว อย่าไปหื้อมันสกปรกโสมม ตังบนก็มีก้าใส่ไงก๋ำปุ้ง ตังลุ่มเหี้ยเบอะเหี้ยเบ๋อ ผ้าป้อจายหุ ผ้าแม่ญิงหุ เอารวมกั๋นหั้นแล้ว ใผของใผเป๋นของใผบ่ฮู้ สูนสานอุ่นอานกั๋น เป๋นคนมักง่าย กระจกตี้ส่องตึงวัน กระจกหน้าต่าง บ่เจ็ดบ่ถู หยังสักอย่าง อยู่อยู่ไป กิ๋นกิ๋นไปตึงวันตึงวัน เปิ้นตึงมีวันปิดหื้อ วันเสาร์ วันติ๊ด เอาเวลาไปแอ่วเลอะๆ เหลิงๆ ปาลูกปาเต้าไปต๋ำปุ้น ฮ้านสรรพสินค้าปุ้น ตี้ฮ้านใหญ่ๆ ปุ้น จ๋ำหื้อละอ่อนจ่ายสตางค์ จ่ายเงินเลือกเอาของ ซึ่งมันบ่เหมาะสม ละอ่อนจะย้ำ หมู่นี้หื้อได้ระวัง จวนลูกจวนเต้าเผ้วผัดหอเฮือนเดือนดาไว้ดีๆ อันใดไว้สูง อันใดไว้ต่ำ อันนี้เปิ้นว่าเฮือนอยู่ ตี้อยู่ตี้อาศัย สะลีตี้นอนเอาไปตาก ผ้าปูตี้นอนเอาไปซัก เสื่อหมอนหนุนเป๋น 6 วัน 7 วันบ่ซัก เหม็นกลิ่นน้ำลายอยู่หั้นตึหั้นตึง บ่เผ้วบ่ผัด ผ้าหลบ ผ้าสะลี ผ้าปูตี้นอน อันนี้เฮือนอยู่จะต้องสะอาดสะอ้าน ต้องเป๋นเวลาเลย มันมีกลิ่นเหม็น กลิ่นของคนนี่ มันเหลือกลิ่นหยังก่อน ถ้าเฮาบ่ผัดบ่ถู อันนี้คนเฒ่าเปิ้นจะสอนลูกแม่ญิงตี้ไปอยู่กับป้อจาย เฮือนอยู่หื้อสะอาดสะอ้าน เฮาก่ำลังฮิก่ำลังหาอยู่ บ่มีคนใจ๊เตื้อ แล้วพยายามอย่าไปเอาแรงงานต่างด้าวมาอยู่กับบ้านกับจอง ไว้ใจ๋บ่ได้ โคตรขกุลมันอยู่บ้านไหนเมืองไหนบ่ฮู้ ถ้าเอามาใจ๊อย่างอื่น แป๋งข้าวต้มขนม แป๋งสินค้าต่างๆ นี่ปอจะอู้ได้ เอาเข้าไปในหอในเฮือนยุ่งแล้ว หนังสือพิมพ์ลง เอามาอยู่ 10 กว่าวัน ไว้อกไว้ใจ๋มัน เออ เพชรพลอย สายสร้อยสายคออยู่ตี้ไหนฮู้หมด กองเจ้านายออกบ้านไป ลักของเปิ้นไปเหียหมด ไปอยู่ตี้ไหนบ่ฮู้ หมู่นี้จะไปไว้ใจ๋ทาง จะไปวางใจ๋คน จะจ๋นใจ๋เอง แรงงานต่างด้าวนี่สำคัญมาก ปากหวานก้นส้ม อย่าไปเอามาใจ๊ ถ้าจะใจ๊ก็ใจ๊หมู่ตี้มันมีหลักมีฐาน ขนาดหมู่แรงงานเปิ้นส่งหื้อมาแล้วยังเอาอยู่ ตี้เมืองฝาง เป๋นตุ๊เจ้าแต๊ๆ มาอยู่กับครูบา เผ่าพันธุ์เดียวกั๋น เป๋นคนไตใหญ่เหมือนกั๋น ครูบาก็เผลอ บางทีเปิ้นเอาหยังมาตาน เอาของมาตาน บ่แบ่งหื้อมัน ได้สตางค์มาก็นับ นับหื้อมันหัน เมื่อค่ำมาเอามีดปาดครูบา ปาดคอ เมื่อเจ๊ามาเลือดฮะเลือดห้าม สตางค์ครูบาหายแสบหมด ตุ๊ต่างด้าวตี้มาอยู่ตวยก็หายแสบ อย่าไว้ใจ๋หนตาง ละอ่อนลุกเมืองป๊าวมา มาขายครัว ฝนตกเมื่อคืนก็ยังบูนมาอยู่ ขัวปุ๊ดตกลงมา ตึงรถตึงคน ต๋าย ตึงผัวตึงเมีย ไว้ใจ๋หนตางนำไป นึกว่าบ่เป๋นหยัง คอสะพานมันปุด เลยจ๋มตึงผัวตึงเมีย เกยฮิเกยหา หน้าตี้จะต๋ายเสี้ยงเขตเสี้ยงกรรม บ่ต๋ายสักกำ อันนี้เรียกว่าเฮือนอยู่ สอง เฮือนเต๋าไฟ ถ้วยจ๊อน กิ๋นถ้วยใดหื้อล้างถ้วยนั้น อย่าเอาไปแจ้ไว้ มันเกิดเชื้อโรค 2 วัน 3 วันก็แจ้อยู่หั้นนะ พอต้องก๋านถ้วยมา ฟั่งล้างฟั่งเจ็ด มันก่ำลังใหม่ๆ อยู่ เชื้อโรคยังบ่ต๋ายเตื้อ คนโบราณเปิ้นสอนลูกสอนเต้าว่าจาอั้น เป๋นถ้วยเป๋นจ๊อนหื้อรีบล้างเหีย ได้ยินคนเฒ่าคนแก่เปิ้นเล่าฟังว่า สมัยตะก่อนบ่มีผงซักผ้า บ่มีน้ำยาล้างถ้วยล้างจ๊อน เปิ้นเอาน้ำอุ่นนี่ น้ำฮ้อนนี่ ล้างถ้วยล้างจ๊อน มันฆ่าเชื้อโรค ล้างน้ำบ่ดายเหียก่อน เอาเปือกบ่าบวบเข้าถู ถูถ้วย เสร็จแล้วก็เอารวมกั๋น ต้มน้ำเดือดโบ๊ะโบ๊ะโบ๊ะ เอาเข้าหด หดถ้วยแล้วเอาตาก อันนี้เรียกว่าเฮือนเต๋าไฟ หลัวก็เก็บมาไว้เมื่อยามค่ำ บ่ต้องไปลุโบ๊ะหลัวเมื่อเจ๊า ขำเต๋าไฟต้ม ต้ม ต้ม บ่ดีโบ๊ะหลัวขำเต๋าไฟ มันขึด โบราณเปิ้นว่า เฮามาผ่อนี่มันขึดแต๊ โบ๊ะหลัวขำแน่แม่เต๋าไฟ แต่ก่อนนี้บ่ใจ้มีเต๋าอั้งโล่ บ่ใจ้มีเต๋าไฟฟ้าเจื้อบ่าเดี่ยว ไหเข้ามันแน่น แน่นลง แน่นลง มานานขึ้น เปิ้นสอนกั๋นไว้จาอี้ หื้อเป๋นระเบียบเรียบร้อย จักแค่จักเกี๊ยะไว้เมื่อเจ๊าๆ เมื่อยามค่ำ วันพูกมาจะได้ใจ๊มันสะดวกสบาย แต่ก่อนเปิ้นยังมุ่นไฟไว้แถมก่อน เมื่อเจ๊ามาเป่า เป่า เป่าแล้วก็มันลุกขึ้นมาเอาเกี๊ยะเข้ายัด กั๋นเดียวได้ไฟละ อันนี้เรียกว่าเฮือนเต๋าไฟ ครกกาเขียงกา ใจ๊มันแล้วล้างหื้อมันสะอาด อย่าไปเอาขำไว้หั้น ขูด ขูด เอามีดเข้าขูด ขูด ขูดหน้าเขียง ล้าง เป๋นสะอาดเรียบร้อย อันนี้เป๋นกำโบราณเปิ้นสั่งเปิ้นสอนไว้เน่อ บ่ใจ้ตุ๊ลุงนำมาว่าหื้อใผ กระทบกระเทือนใผ ถ้ามันเป๋นเจื้ออี้ก็หื้อปรับนิสัยตั๋วเก่าเหีย หื้อทำหื้อมันสะอาดสะอ้าน น่ากิ๋นน่าใจ๊ มีตุ๊เจ้าต๋นนึ่ง อู้หื้ออาตมาฟังว่า ไปซื้อกิ๋น ซื้อกิ๋นหยังก็ได้เอ๊ะ เอามือหยุ่มหอมป้อมใบหอมเขาใส่มะลูน แล้วก็คันตังลุ่ม เอามือเก๋าขยั้นขยั้น ตังลุ่มนี่ก็หอมป้อมใบหอม เปิ้นเล่าหื้อฟังว่า ตั้งวันนั้นมา บ่ไปซื้อกิ๋นแถมซ้ำ เพราะมันแหะลำไป มือเผิกเดียว มือข้างเดียว เอาหยุ่มหอมป้อมใบหอมก็หยุ่ม เอาเก่าตังลุ่มก็เก่า ตังลุ่มมีก้าหอมป้อมไปหอม มันหะลำไป เกยหันเกยฮู้ อันนี้หันแต๊ เวลาจะล้างครก เปียเอาเตี่ยวหม้อนึ่งมาล้างครก ล้างก็เอาเทขำหั้นนะ ขำแม่เต๋าไฟหั้นนะ โอ้ หะใบ้หะบอด ล้างครกก็จะไปล้างก้าดตังในมัน ล้างตังนอกมันแถม เอาฟองน้ำเข้าถูหื้อมันสะอาดสะอ้าน แก๋นครกก็ล้างตึงแก๋น ล้างตึงตี้เฮากำ มันบ่มื่นเตลิดตะเกิดนะ มันจับมือดี ต๋ำก็ง่าย อันนี้เปิ้นบ่าเก่าบ่าแก่เปิ้นว่าไว้ อันนี้ฮ้องว่าเฮือนสาม เฮือนอยู่กับเฮือนเต๋าไฟ บ่ได้มากระทบกระเทือนจิตใจ๋ใผ มันสอนกั๋นแบบรากหญ้า บ่าเดี่ยวแถมซ้ำฮ้าย มันมีเชื้อโรค มีมลภาวะ หื้อพยายามพิจารณาผ่อกอยดีๆ บ่ได้มากระทบกระเทือนจิตใจ๋ใผ ป้อแม่เปิ้นจะสอนลูกเปิ้นจะเยียะ หม้อข้าวเต๋าไฟ น้ำหม้อนึ่งก็หมั่นเปลี่ยน อย่าไปเอาแท่งบ่อย กำๆ ก็แท่งน้ำหม้อนึ่ง ขี้คร้านเปลี่ยน ขี้คร้านล้าง มันบ่สะอาดสะอ้าน ล้างหม้อนึ่งก็ล้างตึงปากมันเพ่ หม้อนี้หมายเถิงหม้อน้ำ หม้อนึ่งดิน เตียวหม้อนึ่งก็ซักมันอย่าพ่อง จะไปหื้อมันดำบริกขกิก แต่ก่อนนี่เปิ้นเอาผ้ามหาบดีเนี่ยมาแป๋งเตียวหม้อนึ่ง หม้อนึ่งไหข้าว ไหข้าวนี่ก็ล้างตึงนอก ล้างตึงใน ตี้เกยไปหันนั้นจะเป๋นหม้ออลูมิเนียมก็จ้าง ล้างก้าตังในหม้อนึ่ง ไหข้าว ตังนอกบ่ล้าง ป่อยมันดำขลึงตึงอยู่หั้น บ่าเดี่ยวนี้เปิ้นอนามัยกั๋น ล้างตึงนอก ล้างตึงใน ล้างหม้ออลูมิเนียมก็ล้างตึงนอกตึงใน บ่ว่าหม้อนึ่งไหข้าว บ่าเดี่ยวนี้หลัวบ่ใค่ใจ๊กั๋นแล้ว ไปใจ๊ถ่าน ใจ๊ไฟฟ้า อันนี้ฮ้องว่าเฮือนอยู่ แล้วก็เฮือนไฟ เฮือนไฟก็เฮือนเต๋าไฟนั่นเอง ขี้เต้าหน้าเต๋าไฟ หมั่นเอาไปขว้าง ถ้าบ่อย่างอั้น แมวจั้งไปขี้เข้าใส่ เหม็นกับหอกับเฮือน ขี้เต้านั้นเป๋นด่างอันนึ่ง เอาขว้างต๋ามเก๊าไม้ เป๋นปุ๋ยของไม้จ๊าดดี เอาไปขว้างต๋ามนั้น ในสมัยแต่ก่อนนั้นเปิ้นเคาะ เคาะ เคาะ เอามาแจ้น้ำ เป๋นน้ำด่าง เอามาสระผม เอามาล้างหัวตวยแถม เอาน้ำด่างขี้เต้า โอ้ ได้ประโยชน์ บ่ได้เอาขว้างบ่ดาย เอาน้ำด่างขี้เต้ามาใส่สาหวด แล้วก็เอาลงแจ้น้ำไว้ เง้นเอาน้ำตี้สะอาด เอามาดำหัวสระผม กลิ่นเหม็นกลิ่นคาวในผมมันจะหาย กลิ่นส้มๆ บูดๆ มันจะหาย อันนี้เรียกว่าเฮือนอยู่กับเฮือนไฟกับเฮือนผม ผมบนหัวเนี่ย หมั่นสระ หมั่นเก๊า หมั่นดำหัวบ่อยๆ ผมนี่มันมีกลิ่นอยู่ตลอดเวลา ยิ่งเอาน้ำมูกน้ำมันหยังเข้าใส่ มันหอมเมื่อใหม่ๆ เมินเข้า เมินเข้า เหม็น ลองสังเกตผ่อคนตี้ตัดผม ในสมัยแต่ก่อนนี้ เปิ้นบ่ใจ้ตัดผมฮับจ้างอย่างบ่าเดี่ยว มีร้านบาร์เบอร์อย่างบ่าเดี่ยว ใผมีมีดยับกับหวี เอาไปจูคนตัดผม คนตัดผมฮับจ้างนี่ ลองสังเกตผ่อ ต๋าบ่ใค่ดี พอเฒ่าแก่มาสัก 50 60 ต๋ามัวเหียแล้ว เพราะว่ากฎของผมในหัวคนเนี่ยมันบ่เหมือนกั๋น เหม็นส้มเหม็นบูดก็มี เหม็นคาวจาใดก็มี มันไปกระทบกับแก่นต๋า ทำหื้อต๋ามัว ถ้าบ่เจื้อลองสังเกตผ่อเต๊อะ หมอตี้ตัดผมบ่อยๆ นะ ตัดผมฮับจ้าง ยังบ่แก่เต้าใด หมอก 50 ป๋ายเข้า 60 ก็ต๋ามัวละ เพราะกฎของผมแต่ละคนมันบ่เหมือนกั๋น เข้าแก่นต๋า บ่ใจ้ว่าผมเข้าต๋า กฎของผมนั้นนะ เปิ้นจึงสั่งจึงสอนลูกของเปิ้นว่าเฮือนผมเนี่ยหื้อสะอาด จะไปหื้อมันมีกลิ่นเหม็น มันสกปรก เมื่อมันเหม็นแล้ว ป้อจายจั้งเบื่อ เหม็นส้มเหม็นบูดของแม่ญิง อันนี้เปิ้นสอนหื้อลูกของเปิ้นว่า หื้อมีเฮือนสามเน่อลูกเน่อ คือเฮือนอยู่ เฮือนไฟ เฮือนผม อันนี้เปิ้นจะสอนลูกเปิ้นจะอี้ เมื่อตะวาตุ๊ลุงปอจะจบแล้ว มีคนโทรศัพท์มาบอกว่า หื้อตุ๊ลุงเล่าเฮือนสามน้ำสี่หื้อฟัง ว่าไปว่าไปเวลามันเกินไปเหียแล้ว เกิน 6 โมงเกิ่งไปเหียแล้ว วันพูกจะเอาน้ำสี่มาเสนอหื้อปี้น้องตังหลายแถม กับมนุสสะ มนุสโส มนุสสะนิ เตโว มนุสสะติรัจฉาโน มนุสสะเปโต วันพูกจะเอามาเล่าหื้อฟังแถมกำ วันนี้เวลามันน้อย ขอประชาสัมพันธ์มายังญาติโยมตังหลายเน่อ ครูบาเจ้าพรชัย เป๋นเจ้าอาวาสอยู่วัดพระบาทสี่ฮอย แม่ริม ป้อเปิ้นเถิงแก่ก๋รรม เวลานี้ตั้งศพบำเพ็ญอยู่ตี้วัดป่าเหว สันก๋ำแปง ใผฮู้จักเปิ้น เกยไปไหว้ไปสาเปิ้นก็ขอเจิญเน่อ ตะวานี้ตุ๊ลุงไปฮอมเปิ้น ไปทำบุญกับเปิ้น คนหลายหลาย ไปเน่อ แล้วก็วันเสาร์เปิ้นจะทำบุญ นิมนต์ตุ๊เจ้าเต้าอายุของเปิ้น 67 กับ 60 อย่างฮู้ เปิ้นจะนิมนต์เจ้าคุณในจังหวัดเจียงใหม่เอาไปหมด แล้วพระครูแถมบางตี้บางตางเปิ้นนิมนต์ไว้หมด วันเสาร์หน้านี่เปิ้นจะทำบุญแล้วจะยกศพไปบำเพ็ญตี้ปุ้น วัดพระบาทสี่ฮอยปุ้นวันเสาร์ ขอประกาศหื้อต้านตังหลายฟังเน่อ สอง ตี้วัดวังทาน สถานตี้ปฏิบัติธรรมของนานาชาติ ป้อสมบุญ แม่บัวชม กันทปา เปิ้นสละตี้ แล้วยังบ่ปอหาเงินหาทองจ้วยกั๋น สร้างสถานตี้ปฏิบัติธรรมตี้พัก แต่ละปี๋แต่ละเดือนนั้นฝรั่งมันมาปฏิบัติธรรม ปากั๋นยินดียินบานตี้มีสถานปฏิบัติธรรม แม้จะต่างชาติต่างศาสนา เปิ้นมาหันพุทธศาสนานี้เป๋นความจริง พอได้นั่งสมาธิแล้วมีใจ๋มีความสุข มีความสุข บางคนก็บริจาคจ้วยสร้างหั้นสร้างนี่ ตั๋วแถมตี้เป๋นลูกเศรษฐี แล้ววัดแสนฝางเปิ้นจะตานน้ำเผิ้งน้ำอ้อยเดือน 12 เป็งนี้เน่อ ใผใค่ตานน้ำเผิ้งน้ำอ้อยไปตี้วัดแสนฝาง ต๋ำบลจ๊างม้อย อำเภอเมือง วัดพระนอนขอนม่วง เปิ้นจะดาสลากวันตี้ 6 วันตี้ 7 เปิ้นจะกิ๋นก๋วยสลาก วัดพระธาตุดอยสุเทพ ขอประกาศหื้อปี้น้องตี้อยู่ไก๋ๆ ปากั๋นมาทำบุญสลากโตยวัดพระธาตุดอยสุเทพเน่อ เจ้าคุณเทพวรสิทธาจารย์หื้อลูกศิษย์มาโทรมาบอกว่าขอหื้อตุ๊ลุงประกาศ เพราะว่าเสียงตี้ตุ๊ลุงออกนี่มันไปหลายบ้านหลายเมือง วิทยุก็ขายดิบขายดี ฟังรายก๋านตี้ตุ๊ลุงออก ขอยินดียินบานกับเจ้าปี้ต้านน้องตังหลายเน่อ วัดพระนอน วัดดอยสุเทพ แล้วก็วัดยางกวง ใผมีตองเหลืองตองแดงเอาไปฮอมเปิ้นเน่อ เปิ้นจะหล่อหัวพระพุทธรูป เพราะว่าพระพุทธรูปวัดยางกวง วัดกาดก้อม ไป ประตู๋หายา หัวพระพุทธรูปเปิ้นเอาไปไว้พิพิธภัณฑ์ แล้วคุณปกรณ์ บูรณปกรณ์ พร้อมกับมูลนิธิพระธาตุเจ้าดอยสุเทพ เปิ้นจะแป๋งหัวเข้าใส่พระพุทธรูป วัดยางกวง วัดกาดก้อม ใผมีตองเหลืองตองแดงอะหยังเอาไปฮอมกั๋นเน่อ เปิ้นจะหล่อเดือนนี้ปู้นก่อน ถ้าไปวัดยางกวงบ่ได้ หื้อเอามาตี้วัดตุ๊ลุงเพะ วัดโสภณาราม ใผเอามาฮอมจะจดจื้อไว้แล้วประกาศวิทยุ แล้วจะได้เอาไปฮอมเปิ้น วัดยางกวงก็ได้ วัดอินทขิลก็ได้ วัดเจดรินทร์ก็ได้ วัดเจดีย์ป่องก็ได้ เอาไปฮอมเปิ้น วัดพระธาตุดอยสุเทพก็ได้ แล้ววัดเหล่านี้จะได้เอาไปรวมหื้อ วัดยางกวง ขอประกาศประชาสัมพันธ์หื้อฮู้เน่อ แล้วก็นอกจากนั้น วัดโสภณาราม ตี้ตุ๊ลุงอยู่ ปี๋นี้มีพระมีเณรสอบได้บาลี ได้มหาปริญญา ได้นักธรรมตรีโทเอก แล้วก็ได้อภิธรรมตึงจาวบ้านตึงตุ๊เจ้า จะฉลองวันตี้ 16 เดือนเนี้ย เดือนตุลาปู้นก่อน เดือนกันยาเนี้ย วันพูกวันฮือเนี้ย ใผใค่มีจิตศรัทธาเป๋นเจ้าภาพ หื้อรางวัลกับพระกับเณร ก็ขอเจิญเน่อ กี่บาทก็ได้ ตี้กรรมก๋านเฮาได้ประชุมกั๋นว่าตั้งแต่ 500ขึ้นไป ปอออกไม่ออก ใผมีเต้าใดจะมาฮอมก็ได้เน่อ ตั้งแต่วันนี้เป๋นต้นไป ฮอมหื้อรางวัลแก่นักศึกษา เฮียนธรรมะธัมโม เปื้อฝากฝังไว้กับจิตกับใจ๋ บ่มีใค่ใผใค่เหลียวแลเรื่องนี้ ละอ่อนเฮียนธรรมะธัมโม ตุ๊ลุงหันว่ามันสำคัญมาก โลกนี้ถ้าเฮาบ่สร้างคนแล้ว ไปสร้างก้าวัสดุแล้ว ดีปานใดมันก็หาความหมายอันดีๆ บ่ได้ ลุกเน่อ ใผยังบ่ลุก หื้อลุกเหียเน่อ 6 โมงป๋ายแล้ว เกือบ 7 โมงแล้ว จะต้องไปเยียะเวียกเยียะก๋านอยู่ จะต้องไปเยียะเวียกเยียะก๋านอยู่ ปอออกตี้โทรมาหาตุ๊ลุงว่า ขออธิบายเฮือนสามน้ำสี่ เวลามันน้อยไป ยังแถมน้ำสี่อย่าง จะได้อธิบายวันพูกเน่อ วันนี้ใผยังบ่ลุก ลุกเหียเน่อ ขอประชาสัมพันธ์หื้อต้านตังหลายทราบ วัดวังทาน วันตี้ 20 กันยา เปิ้นจะตานอาคารต่างๆ ปฏิบัติธรรม ใผอยู่ใก้ๆ ก็ขอเจิญไปร่วม วัดแสนฝาง ตานน้ำเผิ้ง ตานน้ำอ้อย ฮัลโหล ฮัลโหล อยู่เหรอ เอาก้อยโทรมาแถมใหม่เน่อ เปิ้นตี้ฟังเปิ้นบอกหื้อตุ๊ลุงว่า ถ้ามันโออาโออา มันดังโว่ว่าโว่ว่า หื้อตุ๊ลุงขันใจ๋ปิดเสียก่อน เพราะว่ามันรำคาญเปิ้น ฮัลโหล ครับ ไหว้สา ถามปัญหาครับ มัคคะคนเจ้าลบหลู่ ผู้ตี้มีบุญคุณกับต๋น จะใจ๊ธรรมะอะหยังแก้ครับ กับคนตี้อิจฉาริษยา หันเปิ้นได้ดีบ่ได้ จั้งขอหื้อเปิ้นใจ๊ธรรมะอะหยังแก้ครับ ไหว้สาครับ เอ้า ใผตอบได้ตอบมาเหียเน่อ ข้อแรกนี่บ่ได้ยินที ข้อตี้สองได้ยินที ใผตอบได้ตอบมาเน่อ ว่าความอิจฉาริษยาคนอื่น ใจ๊ธรรมอะหยังมาแก้ ฮัลโหล ฮัลโหลเจ้า ตุ๊ลุง อัน จะถามตุ๊ลุงอะเจ้า ตี้ว่าวัดแสนฝางอะค่ะ ตี้เปิ้นจะตานน้ำผึ้งน้ำอ้อยเนี่ย เฮาไปตานก่อนได้ก่อ เออ ได้ก่ะ เอาไปเปาะไปฮอมเปิ้นได้เนาะ เอาน้ำผึ้งไปหื้อเปิ้นนี่เลยก่ะเจ้า เออ เอาไปถวายเนาะ เปิ้นจะตานได้ 200 ปี๋มาแล้ว เจ้า เจ้า เอาน้ำผึ้งหื้อเปิ้นนี่เลยก็ได้เลยค่ะ เออ เอาไปถวายหื้อเปิ้นได้เนาะ ได้นะคะ ไปตี้วัดแสนฝางนะเนาะ เจ้า วันตี้ 7 นะเจ้า เจ้า เอาไปก่อนเนาะ เออ เอาไปก่อนก็ได้ เจ้า บ่ว่าหยัง เจ้า ยินดีนะเจ้า เจ้า มันอดบ่ได้นะ จังเจ้าเสียละฮ้องนะ กำเดียวอย่ารำคาญนะ เจ้า เออ เจ้า สองเรื่อง อันหรี่วิทยุเหียก่อนเน่อ เปิ้นเดือดหื้อตุ๊ลุงว่า โอ โอ อา อา หรี่วิทยุเหียก่อนเน่อ ฮัลโหล สวัสดีครับ เออ สาธุครับ ฮะ สาธุครับ เออ ได้ยินแล้ว สาธุลุงเน่อ เออ ขอตุ๊ลุงรักษาสุขภาพนะครับ อันนี้บ้านทาครับผม บ้านทาปุ้นกา ครับ บ้านทาครับ อัน ธนงศักดิ์ครับ อัน ตุ๊ลุงครับ ผมขอตอบคำถามนะครับเนาะ เออ ว่าสิ่งตี้แก้อันขี้อิจฉานี่ก็คือว่าอัน มีมุทิตาจิตครับ เพื่อแสดงความพอดีต่อเปิ้น ถ้าเปิ้นได้ดีครับ เออ เนาะ ครับ เจริญพรเน่อ เจริญพร ถูกต้องแล้ว ต้องพลอยยินดีเมื่อคนอื่นได้ดี บ่ยินดีก็อุเบกขาเหีย วางเฉยเหีย บ่ดีใจ๋ บ่เสียใจ๋เหีย แต่เอี้ยมันก็หมดแล้ว ไปขอยเปิ้นนี่หยัง ฮัลโหล ครับผม ความอิจฉาริษยานะครับ ต้องเป็นความเมตตา ก็จะต้องกับ เออ ต้องแก้โดยเมตต๋าเนาะ ครับ ถ้าเฮามีความเมตต๋า มีความเอ็นดูสงสารเขา เฮาก็จะอิจฉาริษยาเขา เออ ถูกต้องเน่อ พรหมวิหารตังสี่นะ เมตตา กรุณา มุทิตา อุเบกขา ใจ๊ธรรมอันเนี้ย เฮาจะบ่ขอยเปิ้น อุเบกขาเนี่ยดีมากตี้สุด วางเฉยเหีย ได้ก็เปิ้นได้เปิ้นเต๊อะ บางคนตึงว่าออกมาเพี้ยเพี้ยเพี้ย เอ็นเหียปอดู บ่ใจ้อิจฉานะ เหียเหมาะ บ่อิจฉาแล้วจะว่าหื้อเปิ้นนี่หยัง มุทิตา พลอยยินดีเปิ้นเหีย บุญเปิ้นนัก เปิ้นได้ตานก๋วยเหีย ข้าขอตานตวยสักก๋วยขี้เปี้ย หื้อยินดียินบานกับเปิ้น บุญของเปิ้นได้สะสมมา เปิ้นไปวัดกู้ศีลกู้ศีล เฮาบ่ไปสักเตื้อ เปิ้นได้ก็บุญของเปิ้น บ่บุญจาตินี้ก็จาติก่อน บางคนก็บ่เข้าใจ๋ธรรมะ เปิ้นบ่ไปวัดไปวาสักเตื้อ เปิ้นถูกหวย ก็ว่าเออเปิ้นธรรมะ ปอดู กิ๋นมันก็บ่กิ๋น ตานก็บ่ตาน มันยังถูกหวย บุญจาติแล้วปังหลังลูก เปิ้นได้สร้างมา เฮาบ่หันกับเปิ้น จาตินี้เฮาหัน จาติแล้วเฮาบ่หัน เพราะฉะนั้น พลอยยินดีเหีย ดีอกดีใจ๋ เอาอย่างป้อน้อยคนนึ่งบอกว่า เออ ประเทศไทยเนี่ยเป๋นของเฮาหมดอะ เอาไว้เป๋นของเฮาเหียก่อน นายกก็หื้อเขาเป๋นเหีย นายอำเภอก็หื้อเขาเป๋นเหีย กำนันหื้อเขาเป๋นเหีย เฮาบ่เป๋นอะ เงินมีต๋าอั้นล้าน ต๋าอั้นล้าน เงินเฮาเนี่ย เอาหื้อเขาไปใจ๊เหีย เตี้ย มันสบายใจ๋มันจะต๋าย ถ้าเฮาไปกึ๊ดอยู่หั้นขอยเปิ้น มันบ่มีความสุข เป๋นอกุศล ฮัลโหล ครับ กราบนมัสการตุ๊ลุงครับ เออ ญาติธรรมจากห้วยลานนะครับ ห้วยลาน เจ๊านี้ เจ๊านี้ข้าตุ๊ลุงเล่านิทานชาดกนะครับ เออ เรื่องเศรษฐีห่วงทรัพย์นะครับ เออ ว่าเศรษฐีนั้นเอาทรัพย์สมบัติไปฝังไว้รอบบ้าน แล้วก็ เออ ต๋ายไปก็ไปเกิดเป๋นหมา อยู่ภายในบ้านนะครับ เออ เล่าไปแล้ว เอ้า เล่าเหีย เล่าแหมนะครับ เออ สวัสดีครับ เออ เหาะ ฮู้เผียปู๊นแล้ว กุดไปเหีย เอาก่ะ วันหน้าก่อนจะเล่าหื้อฟัง ฝังสมบัติไว้ในบ้าน เจ้า เออ ตุ๊ลุง เจ้า เจ้า เจ้าเหรอ ฮะ ตอนนั้นไปเปิ้นห่วงแต๊ เดี๋ยวนี้ขอตุ๊ลุงอันบอดโทรศัพท์หลังหน้าไมค์สักหน่อยเหรอ จะจดไว้ จะจดไว้ เออ เบอร์โทร เบอร์โทร ตี้บ่ออกอากาศนั่นนะ เบอร์โทรใผ เบอร์โทรตุ๊ลุงตี้บ่ออกอากาศนั่นนะ ออกอากาศนี่ของห้องส่ง จะจดเน่อ เกียมปากกาไว้เน่อ ตี้บ่ออกอากาศนั่นนะ จะต้องเปิดส่วนตั๋วอะ ก็โทรมานี่ถูกแล้วลูก 121058 เนี่ย โทรถูกแล้วลูก อ๋อ เออ เนี่ยกะ ถูกละ ตี้หลังนั้นมานะ ถ้าเบอร์ของตุ๊ลุงนะ เออ เบอร์ เออ 121222 อ๋อ 121 เออ เบอร์ในห้องตุ๊ลุงเน่อ เจ้า แถมอัน 057 057 057 233 233 233 233 233 อ๋อ เออ อ๋อ 057233233 อ๋อ เออ อันนี้มือถือ เจ้า ฟังตุ๊ลุงอู้ม่วนเจ้า เออ แต่มันก็อู้หลายคนอะ อยู่ตี้ไหนอะ ห้วยลานะ ห้วยลาอะ ห้วยลา ห้วยลาบ้านโฮกอะ เจ้า ละปัว เจ้า แม่แก้วนะ อ๋อ แม่แก้วอะ เจ้า กิ๋นข้าวงายละ บ่ได้กิ๋นเตื้อ อ๋อ แม่ เออ ข้าวตุ๊ลุงตุ๊ ตุ๊เจ้าอะนะ เออ มาม่วน เออ อ๋อ แม่ตลอด ตี้ไปมาแล้วม่วนแต๊ๆ ม่วนแต๊ๆ อะ เจ้า เออ เจ้า เออ เขาได้ เจ้า เขาได้กู้คน เออ ตุ๊ลุงเข้าก่อนเน่อ เออ ได้กู้คนเลย ปี๋หน้ามาแถมเน่อ เจ้า ก็มี เออ ลักษณะนี้ได้ไป จะไปก่ะ เออ ผมจะไปก่อนตุ๊ลุงแล้วก่ะ เออ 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 โจคดีเน่อ โจคดีเน่อ เจ้า เจ้า เออ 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 อะหยังก็ เรื่องขี้จิ ต๋ายแล้วไปเกิดเป๋นหมา วันหน้าก่อนจะเล่าหื้อฟัง ปอจะมีความฮู้เล่าหื้อฟัง เออ ฮัลโหล ครับ ขอถามปัญหาหน่อยครับผม ฮะ ถามปัญหา อ๋อ ครับ ถามปัญหา ครับ ศพของคฤหัสถ์มีกี่อย่างครับ เออ มีหยังพ่องครับ คำใดจะตอบเน่อ ก็จะ 7 โมงแล้ว สุขของคฤหัสถ์มีสี่อย่าง นึ่ง สุขเกิดจากก๋านมีทรัพย์ สอง สุขเกิดจากก๋านจ่ายทรัพย์ สาม สุขเกิดจากก๋านไม่เป๋นหนี้ สี่ สุขจะเกิดจากก๋านทำงานบ่มีโต้ษ นึ่ง มีทรัพย์ สอง จ่ายทรัพย์ สาม บ่เป๋นหนี้ สี่ ทำงานบ่มีโต้ษ มีทรัพย์นี้ก็คือหมั่นขยัน สอง จ่ายทรัพย์ ผ่ออันใดดีซื้อ อันใดบ่ดีซื้อ สาม เฮาควรเป๋นหนี้เปิ้นกา บ่ควรกา สี่ ทำงานบ่ผิดศีลผิดธรรม บ่ผิดกฎหมายบ้านกฎหมายเมือง อันเนี้ยสุขของคฤหัสถ์สี่ แล้ววิธีจะได้ทรัพย์มานั้นก็คือ หมั่น สอง อย่าไปใจ๊จ่ายสุรุ่ยสุร่าย สาม หื้อคบคนดี อย่าไปคบคนชั่ว คบคนดีเป๋นศรีแก่ตัว คบคนชั่วพาให้เดือดร้อนฉิบหาย เออ อันนี้ห้า เยียะก๋าน อย่าไปหื้อผิดศีลผิดธรรมกฎหมายบ้านกฎหมายเมือง อย่าไปฉ้อไปโกงใผ โอ้ บางคนตึงหน้าเลือดแต๊ๆ ใจ๊เปิ้นเยียะก๋าน เปิ้นเยียะก๋านหื้อเบี้ยว บ่จ่ายเงินหื้อเปิ้นเหีย โอ้ หมู่นี้เกิดต๋ายเกิดจาติหน้านี่จะโดนเน่อ บ่ได้เกิดได้งอกเน่อ ปะตี้ไหนเปิ้นเอาไปซอกคอกตี้หั้นเน่อ พยายามจะไปใจ๊กิ๋นแฮงคนบ่ดาย ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลาย แล้วขอรบกวนเวลาแถมหน้อยนึ่ง วัดวังทาน สถานที่ปฏิบัติธรรม วันตี้ 20 เปิ้นจะตานอาคารต่างๆ เน่อ สอง วัดแสนฝาง ตานน้ำเผิ้งน้ำอ้อย วันตี้ 7 วัดพระนอน วัดดอยสุเทพ เปิ้นจะตานสลาก วันตี้ 7 เน่อ เดือนเนี้ย วันพูกวันฮือเนี้ย แล้วก็วัดโสภณารามจะฉลองภัทรมหาเปรียญ ปี๋นี้วัดโสภณารามสอบได้เปรียญสี่ประโยค ได้สองรูปก่อน ได้กู้ปี๋อะ แต่ก่อนๆ มาตุ๊ลุงบ่ได้ประกาศ ฉลองเอาคนเดียว ปี๋นี้มีคนตุ๊เจ้าพระนายบอกว่า ตุ๊ลุงเป๋นเจ้าคณะอำเภอแล้ว ควรจะฉลองทั่วไป ทั่วอำเภอ กู้เตื้อนักธรรมกับอภิธรรมนี่ก็ฉลองกั๋นในวัดเนี่ย เอาทั่วอำเภอ แล้ววัดยางกวง ใผมีทองเหลืองเอาไปฮอมเปิ้นเน่อ เปิ้นจะหล่อพระเจ้า เก็บไว้แล้วบ่มีประโยชน์หยัง ฮัลโหล ฮัลโหล เออ ดีครับตุ๊ลุง เออ ตุ๊ลุง ฮะ เฮาบ่ได้ไปวัดนะ ฮะ แล้วก็พอดีได้ยินเสียงตุ๊แถงพระปั๋นปอนนี่ ใจ๋เฮาไปปู๊นเลย มันจะเป๋นบุญเหรอครับนะ โอ้ ได้บุญเน่อ บ่ไปวัดนะ ครับ เถิงเฮาอยู่ก๋างต้งก็จ้างนะครับ เออ เออ เอาเต๊อะ เอาปอนเหียเน่อ ครับผม กำดีๆ ร้อนๆ เอาเต๊อะ บ่ได้ไปวัด อยู่ก๋างต้ง ยกมือไหว้ปั๋นปอนก็ได้ฮับตวย คะแนนเมื่อตั้งใจ๋ดีๆ ใผมีตองเหลืองตองแดง เศษสลุงสไลอะหยังอยู่กับบ้านกับจองนะ ก้นมันฮั่ว มันผุ มันพังแล้ว ใจ๊ประโยชน์บ่ได้ เอาไปฮอมตี้วัดยางกวงก็ได้ วัดยางกวงมันไก๋ บ่ฮู้ตี้ตวย ก็เอามาฮอมตี้ตุ๊ลุง ตุ๊ลุงจะเอาไปฮอมเปิ้น เพราะว่าเจ้าคุณเทพวรสิทธาจารย์ เปิ้นหื้อตุ๊ลุงเป๋นตั๋วแตนของเปิ้น หื้อตั๋วแตนออกอาบน้ำฟังธรรมเนี่ย ออกอากาศสถานีวิทยุ 96 เป๋นตั๋วแตนของเปิ้น เปิ้นเอาก๋าตั้งมาหื้อ หื้อเป๋นนักเผยแพร่ เป๋นประธานแถมซ้ำ ประธานเผยแพร่แถมซ้ำ แล้วตุ๊ลุงก็เลยเอาก๋านเปิ้นมาเยียะตวย วันหน้าจะมีข่าวดีหื้อฟัง สำหรับตุ๊ลุงกับเจ้าคุณ วัดยางกวงเน่อ และแถมอันก็ป้อครูบาชัยพร เจ้าอาวาสวัดพระบาทสี่ฮอย เวลานี้ก่ำลังบำเพ็ญศพอยู่ ใผฮู้จักเปิ้น เกยกับเปิ้น เคารพนับถือเปิ้น ปากั๋นไปเน่อ แต่ว่าตุ๊ลุงก็ไปละ ไปฮอมเปิ้น ขอประกาศหื้อฮับทราบโดยทั่วกั๋น กิ๋นตวยกั๋น ตานตวยกั๋นจะเยียะ จาวพุทธเฮา พระพุทธเจ้านี่ใค่หื้อคนเฮาเสมอกั๋น กำว่าเสมอเนี่ย เสมอในความกึ๊ด ปฏิบัติธรรมหื้อเสมอกั๋น ตึงบ่ลัดลั่นขั้นต๋อนอะหยังลูก ลองสังเกตผ่อเต๊อะ อะระหังสัมมาสัมพุทโธภะคะวา เฮาว่าจาใด นายอำเภอกา ปลัดกา ผู้ว่ากา ว่าอย่างเดียวกั๋นนะ แม้กระทั่งรัฐมนตรีก็ว่าอย่างเดียวเนี่ย คือความเสมอ หื้อเฮาเนี่ยเสมอต้นเสมอป๋าย บ่ได้ลักลั่นกั๋น หื้อใผใหญ่ใผสูงเต้ากั๋น หื้อปฏิบัติธรรมอย่างเดียวกั๋น ผ่อแล้วมันม่วนนะ จะหื้อมันเสมอกั๋นหมด มันก็ตึงเป๋นไปได้ แต่ว่าส่วนมากหื้อมันเป๋น อดใจ๋ฟังไปตึงวันตึงวันเน่อ FM 90.7 จุดปฏิบัติก๋านมูลนิธิวัดโสภณาราม FM 96 ของวัดพระธาตุดอยสุเทพ แล้วก็สถานีล้านนา ล้านนา และหลายสถานีตี้เปิ้นถ่ายทอด ตะวานี้ท่านพระครูวัดเมืองป๊าว วัดสหกรณ์ ไปจ๋ำพรรษาอยู่ต่างประเทศยุโรปปู๊น ไปสอนฝรั่งหื้อนั่งสมาธิ โทรมาหาตุ๊ลุงว่า เออ ตึงวันตึงวัน ฟังก้าหาตุ๊ลุงเน่อ เมื่อเจ๊า แต่เมื่อเจ๊าบ้านเฮานี่ มันเป๋นขวายบ้านเปิ้นละ ไปตึง 7 ชั่วโมงก่อน เปิ้นเปิดฟังวิทยุ เปิ้นถ่ายทอดตางอินเทอร์เน็ต คนเมืองเฮาตี้อยู่ต่างประเทศปากั๋นฟังตุ๊ลุง ฟังกำเมืองแล้วมาแปลเป๋นกำไทย แปลเป๋นกำไทยแล้วแปลเป๋นภาษาอังกฤษ หื้อคนทั่วโลกได้ฟัง น่าจื้นจมยินดี น่าจื้นจมยินดีขนาด อันนี้เป๋นความจริงนะ เปิ้นโทรมาหาตุ๊ลุงตะวาวันซืนนี้ อาศัยกำตุ๊ลุงเนี่ยได้ฟังกั๋น ขอขอบคุณไปต่างประเทศเน่อ ตี้ได้ฟังตุ๊ลุง ยินดีกับคนต๋ามบ้านเฮานี่ บางคนเปิ้นเปิดเสียงต๋ามสาย ใค่โขดหื้อเปิ้นว่าบ่ได้หลับดีนอนดี ความจริงตุ๊ลุงก็บ่ได้ออกเจ๊าลำไปลูก 6 โมงแล้วนี่ ตะวันปอออกแล้ว แล้วก็ไปรำคาญแก่บ้านพ่องวัดพ่อง ตี้เปิ้นประกาศเสียงต๋ามสาย อย่าไปรำคาญเปิ้นก่า มันบ่ใจ้กำแจ้งกำด่าหยังลูก เป๋นกำตี้สร้างสรรค์นะ จะไปเอาใจ๋ตั๋วว่าคนเดียว คนเฮาอยู่กับหมู่กับเปื้อน แป๋งอกแป๋งใจ๋เข้าหากั๋นพ่อง ขอฝากขอฝังกับปี้กับน้องตังหลาย บ่าเดี่ยวนี้จะได้ปั๋นปอนนะเน่อ ขอหื้อปากั๋นอยู่ดีมีสุขเน่อ ฟังดีๆ นะ ถ้าอยู่บ่ดีก็บ่มีความสุข ผิดกั๋นเถียงกั๋นก็บ่มีความสุข ถ้าอยู่ดีก็มีสุขเน่อ หิมาก๊าขึ้น มีโจคมีลาภ ยกมือไหว้เน่อ จะปั๋นปอนแล้ว สัพพะโรคะวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภวะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง